ఫ్రెండ్స్, నేను మీ షాకిర్. ఈరోజు నేను చాలా హ్యాపీగా ఉన్నాను. సో నేను వరుసగా 4 నెలలు నేను పర్చేజ్ చేశాను. 3000 పైగా నేను పర్చేజ్ చేశాను మన వెస్టీజ్ స్టోర్లో. సో 5 నెలలు నేను ఏం పర్చేజ్ చేయలేదు. జస్ట్ మాకు వోచర్ అనేది రావడం జరిగింది. 2500 రూపీస్ నాకు వోచర్ రావడం జరిగింది. ఆ వోచర్తో నేను పేస్ట్లు, వెస్కేర్ బామ్, సో సోప్స్, ఫ్లోర్ క్లీనర్, హెయిర్ ఆయిల్, షాంపూ తీసుకోవడం జరిగింది. ఎటువంటి అమౌంట్ పెట్టకుండా 4 నెలలు వరుసగా నేను కొనుక్కున్నాను. 5 నెలలు నాకు ఫ్రీ వచ్చే వోచర్స్ ఇవ్వండి. సో మీరు కూడా రండి, తీసుకోండి. 4 నెలలు కొంటే 1 నెల ఫ్రీ ఇచ్చే కంపెనీ ఏదీ లేదు, మన వెస్టీజ్ స్టోర్ మాత్రమే ఉంది. సో తీసుకోండి, మీరు కూడా వెస్టీజ్లో బాగా డబ్బులు సంపాదించండి. థ్యాంక్ యూ సో మచ్. విష్ యూ వెల్త్.